나는 그 꽃에 대해 좀 더 알게 되었다. 어린 왕자의 별에는 꽃잎이 한 겹인 아주 소박한 꽃들이 있었다. 그 꽃들은 별로 자리를 차지하지도 않고 누구를 귀찮게 하는 일도 없었다. 하루아침에 풀 속에서 나타났다가 저녁이면 사라졌다. 그런데 어느 날 어느 바람에 날아왔는지 모를 씨앗에서 싹이 텄다. 그래서 어린 왕자는 이 싹을 주위에서 살펴보았다. 새로운 바오밥 나무 종류일지도 몰랐기 때문이다. 그런데 그 어린 나무는 더 이상 자라지 않더니 꽃봉오리가 생기기 시작했다. 봉오리를 본 어린 왕자는 거기에서 어떤 기적 같은 것이 일어나리라고 기대했다. 그러나 꽃은 푸른 방 안에서 숨어 언제까지고 아름답게 단장하느라 바빴다. 정성껏 빛깔을 고르고 옷을 찬찬히 입고 꽃잎을 하나씩 다듬었다. 개양귀비꽃처럼 꾸깃꾸깃한 모습으로 나가기 싫었던 것이다. 그 꽃은 가장 아름다운 순간에 모습을 드러내려 했다. 무척이나 멋을 부리는 꽃이었던 것이다. 그 신비로운 몸단장은 며칠이고 계속되었다. 그러던 어느 날 해가 뜰 무렵 그 꽃은 모습을 드러냈다. 그런데 그렇게 예쁘게 꾸미고 나타나선 피곤한 듯 하품을 하며 말했다. 아, 이제야 막 잠이 깼어요. 용서하세요. 제 머리가 온통 헝클어져 있어요. 어린 왕자는 그 꽃에서 눈을 뗄 수가 없었다. 참 예쁘구나. 그렇지요? 난 해와 같은 시간에 태어났어요. 어린 왕자는 그 꽃이 별로 겸손하지는 않다고 느껴졌지만 그래도 마음이 끌렸다. 잠시 후에 꽃이 말했다. 아침 식사할 시간이네요. 내 생각 좀 해주시겠어요? 당황한 어린 왕자는 신선한 물이 담긴 물뿌리개를 찾아서 꽃에게 뿌려주었다. 꽃은 매우 까다롭고 잘난 체가 심한 편이었다. 어느 날은 자기에게 가시 4개가 있다면서 이렇게 말했다. 호랑이들이 발톱을 내밀고 올 테면 오라고 해요. 여긴 호랑이가 없어. 그리고 호랑이는 풀을 먹지 않아. 나는 풀이 아니에요. 미안해. 나는 호랑이는 조금도 무섭지 않지만 바람이 불어대는 건 질색이에요. 바람막이가 없나요? 바람이 질색인 식물이라 안 된 일이네. 이 꽃은 정말이지 까다롭군. 저녁에는 유리덮개를 씌워주세요. 당신 별은 너무 춥군요. 내가 살던 곳은. 그러나 꽃은 더 이상 말을 잇지 못했다. 사실 그 꽃은 씨로 왔기 때문에 다른 세상에 대해서는 아는 것이 없었다. 이렇게 속이 들여다 보이는 거짓말을 하려다가 들킨 것이 부끄러워진 꽃은 감기에 걸린 것처럼 2-3번 기침을 했다. 바람막이는 어떻게 됐어요? 가지러 가려던 참인데 내가 계속 말을 해서. 그러자 꽃은 어린 왕자가 잘못을 느끼게 하려고 일부러 기침을 더 심하게 했다. 그리하여 어린 왕자는 사랑에서 우러나오는 좋은 감정이 있으면서도 꽃을 의심하게 되었다. 어느 날 어린 왕자가 내게 속마음을 털어놓았다. 그 꽃이 하는 말에 귀 기울이지 말 걸 그랬어. 꽃의 말은 절대로 듣지 말아야 해. 그냥 바라보고 향기만 맡는 거야. 내 꽃은 내 별을 향기롭게 했지만 나는 그 향기를 즐길 수가 없었어. 그 발톱 이야기에 꽃이 얄미웠지만 사실은 가엾다는 생각이 들었어야 했던 거야. 또 이런 이야기도 했다. 나는 그때 아무것도 이해하지 못했어. 그 꽃이 하는 말이 아니라 하는 일을 보고 판단했어야 했는데 말이야. 그 꽃은 내게 향기를 전해주고 기분 좋게 해주었어. 도망쳐서는 안 되는 거였는데 그 어줍잖은 장깨 뒤에 애정이 숨어있는 걸 알았어야 했는데 꽃은 마음과 다른 말을 잘하니까. 그렇지만 난 너무 어려서 그 꽃을 사랑할 줄 몰랐던 거야.
나는 어린 왕자가 철새들의 이동을 이용해서 떠나왔을 거라고 생각한다. 길을 떠나던 날 아침, 어린 왕자는 이것저것 손을 보았다. 불 뿜는 화산들의 구멍도 쑤셔가며 청소했다. 어린 왕자에게는 활화산이 2개 있었는데 이것은 아침 식사를 끓이는 데 매우 편리했다. 꺼진 화산도 하나 있었다. 어린 왕자는 그 화산까지 잘 쑤셔서 청소했다. 화산들은 잘 쑤셔주기만 하면 폭발하지 않고 조용히 규칙적으로 불을 뿜는다. 화산 폭발이란 굴뚝의 불과 같은 것이다. 물론 지구에 사는 우리는 너무 작아서 우리의 화산을 잘 쑤셔줄 수 없기 때문에 화산으로 많은 곤란을 겪기도 한다. 어린 왕자는 좀 쓸쓸한 마음으로 바오밥 나무의 싹도 뽑아냈다. 다시는 돌아오지 못하리라 생각했던 것이다. 그래서인지 늘 해오던 일들이 그날 아침에는 유난히 정겹게 느껴졌다. 그리고 마지막으로 꽃에 물을 주고 유리 덮개를 씌워주려는데 눈물이 나려 했다. 잘 있어. 어린 왕자가 꽃에게 말했다. 그러나 꽃은 대답이 없었다. 잘 있어. 어린 왕자는 다시 한번 말했다. 꽃은 기침을 했다. 그러나 그것은 감기 때문이 아니었다. 나는 바보였어. 용서해줘. 그리고 아무쪼록 행복하게 지내도록 해. 마침내 꽃이 말했다. 어린 왕자는 꽃이 악을 쓰거나 대들지 않는 것이 이상스러웠다. 어린 왕자는 유리덮개를 든 채 어찌할 바를 몰라 우두커니 서 있었다. 꽃이 왜 이렇게 조용하고 나긋하게 구는지 그 이유를 알 수 없었다. 그래, 난 너를 좋아해. 너는 몰랐지? 그건 내 탓이야. 그렇지만 너도 나처럼 어리석었어. 아무쪼록 행복해. 그 유리덮개는 내버려둬. 이젠 쓰기 싫어. 그렇지만 바람이. 나는 감기가 심하게 든 것도 아니야. 찬바람은 내게 이로울 거야. 나는 꽃이니까. 하지만 동물들이 나비를 만나려면 벌레 2-3마리쯤은 견뎌야 해. 나비는 참 예쁘게 생겼던데 나비가 아니면 누가 나를 찾아주겠어. 너는 멀리 가 있을 거고. 큰 짐승들은 조금도 겁나지 않아. 나는 발톱이 있으니까. 꽃은 천진스럽게 내게 가시를 가리쳤다. 그렇게 어쩔 줄 모르겠다는 듯이 하고 있지 마. 속상하니까. 떠나기로 마음 먹었으면 빨리 떠나라고. 꽃은 울고 있는 모습을 어린 왕자에게 보이고 싶지 않았다. 꽃은 그렇듯 자존심이 강했다.